सगाता सेला तुरता सुड सिनेमाనికి దేవే హాజరా. హాయ్ ఫ్రెండ్స్, ఇప్పుడు వీడియో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో ఇప్పుడు వీడియో ఎలా క్రియేట్ చేయాలో చూసేద్దాం ఫ్రెండ్స్. సో ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు బీట్ మార్క్ దగ్గర వచ్చి ప్లస్ ఐకాన్, మీడియా, ఫోటో. ఈ ఫోటోని కొంచెం జూమ్ చేసుకోవచ్చు. కొంచెం జూమ్ చేసి బీట్ మార్క్ దగ్గర వచ్చి ఇట్లా ఇక్కడ కొంచెం కట్ చేయండి. కట్ చేసి మళ్ళీ ఇక్కడ ప్లస్ ఐకాన్ ఒక షేప్ తీసుకోండి. ఈ షేప్ ఏదైనా షేప్ తీసుకొని షేప్ని ఇలా జూమ్ చేసుకోండి. ఇట్లా జూమ్ చేసి బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. కట్ చేసి రెండింటిని ఇట్లా ప్రెస్ చేసి పట్టుకొని ఇక్కడ మధ్యలో ఈ సెంటర్ ఐకాన్ని ప్రెస్ చేయండి ఫ్రెండ్స్. ప్రెస్ చేస్తే ఫోటో కరెక్ట్గా రాకపోతే ఇట్లా షేప్ని ఎడిట్ చేసి మూవ్ అండ్ ట్రాన్స్ఫర్లోకి ఫోటోని జూమ్ చేసుకోండి. ఇట్లా జూమ్ చేస్తే కరెక్ట్గా వస్తుంది. ఇప్పుడు షేప్ కరెక్ట్ రాకపోతే షేప్ని ఎడిట్ షేప్లోకి వెళ్ళి కింద రేడియేషన్ టచ్ చేసి ఇట్లా కొంచెం పెంచండి. మినిమం 140 దాకా పెట్టుకోండి. 140 ఇట్లా. సో ఇప్పుడు లిరికల్ రాసి దానికి ఒక మంచి ఫాంట్ పెట్టుకోండి, మీ ఇష్టం వచ్చింది. అండ్ సైజు మినిమం 30-32 పెట్టుకొని కలర్ వైట్ పెట్టుకోండి. వైట్ అయితే బాగుంటుంది. దీన్ని ఇలా జూమ్ చేసి ఇక్కడ పెట్టండి. ఇట్లా ఇక్కడ పెట్టి దీన్ని ఇక్కడ నుంచి కట్ చేసుకోండి. కట్ చేసి బ్యాక్ వచ్చి చాలు. ఇలా ఇది కొంచెం దగ్గరకు వస్తుంది కదా, దీని మీద టచ్ చేసి లాంగ్ చేసుకోండి. ఇట్లా కంటిన్యూగా 1 by 1 ఇట్లాగే చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు ఇది ఒకటైంది కదా, దీన్ని ప్రెస్ చేసి పైనుంచి కాపీ చేసుకోండి. ఇక్కడ పేస్ట్ లేయర్ ఇలా కంటిన్యూగా లాస్ట్ వరకు చేసుకోండి. ఇట్లా పేస్ట్ లేయర్ ఇట్లా. జస్ట్ మళ్ళీ ఏంటంటే లిరికల్ చేంజ్ చేసేది అండ్ ఫోటోస్ చేంజ్ చేయడం ఉంటుంది అంతే. ఇప్పుడు సెకండ్ది ఉంది కదా, ఇక్కడ ఎడిట్, దాన్ని టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి ఇప్పుడు ఫోటో చేంజ్ చేద్దాం. సో ఈ ఫోటో దీనికి ఎంతవరకు ఉందో అంతవరకు కట్ చేసుకోండి. ఇక్కడ వరకు కట్ చేసి దీన్ని కిందకి తీసుకురావాలి. ఇట్లా కిందికి తీసుకొచ్చి ఆ ఫోటోని మూవ్ అండ్ ట్రాన్స్ఫర్లోకి వెళ్ళి జూమ్ చేసుకోండి. ఇట్లా వచ్చేస్తుంది. లిరికల్ చేంజ్ ఇట్లా చేంజ్ చేసుకోండి ఫ్రెండ్స్. సో నేను చెప్పింది అర్థమైంది అనుకుంటున్నా. ఇది దగ్గరికి వస్తుంది. దీన్ని కొంచెం ఇట్లా జూమ్ చేసి లాంగ్ చేసుకోండి. సో ఇప్పుడు నేను చెప్పింది అర్థమైంది ఫ్రెండ్స్. సో ఇప్పుడు లిరికల్ పెడదాం. ఇప్పుడు షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ అండ్ సెకండ్ 2 ఫొటోస్ ఉంటాయి. ఫస్ట్ ఫోటోని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి పైనుంచి పేస్ట్ స్టైల్ పక్కన యారో మార్క్ని టచ్ చేసి కలర్ తీసి పేస్ట్ చేయండి. ఇట్లా వచ్చేస్తుంది. ఒక ఫోటోని చేసి ఇంకో ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్ స్టైల్ ఇట్లా కంటిన్యూగా
లాస్ట్ వరకు చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు సెకండ్ ఫోటో మళ్ళీ బ్యాక్ వచ్చి బిట్ మార్క్ సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఫోటో దీన్ని కూడా సేమ్ కాపీ లేయర్ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో. ఈ ఫోటోని ఫస్ట్ రాయల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసి పేస్ట్, ఒక ఫోటో వేసి ఇంకో ఫోటో ఇట్లా పేస్ట్, ఇట్లా లాస్ట్ వరకు చేసుకోండి ఫ్రెండ్స్. సో ఈ ఫొటోస్ ఎడిట్ చేయడం ఇంత అవసరం లేదనుకుంటే డైరెక్ట్ ఇక్కడ సెక్ ఎఫెక్ట్ ఉంది కదా, ఇక్కడ నుంచి దీన్ని కాపీ చేసి కాపీ లేయర్ చేసి ఇక్కడ పేస్ట్ చేస్తే కంప్లీట్ అయిపోతుంది. అంతే, ఏం లేదు. ఇక్కడ పేస్ట్ లేయర్ చేసి దీన్ని ఎడిట్ చేసుకోండి. ఆల్రెడీ లిరికల్ ఉంటుంది, అన్నీ ఉంటాయి. లిరికల్కి ఎఫెక్ట్ కూడా ఉంటుంది ఫ్రెండ్స్. సో నేను చెప్పింది మొత్తం క్లియర్గా అర్థమైంది అనుకుంటున్నా ఫ్రెండ్స్. ఇక్కడ కింద బ్యాక్గ్రౌండ్ ఏదైనా పెట్టాలనుకుంటే పెట్టచ్చు. ఇక్కడ సెక్ ఎఫెక్ట్లో ఉంటుంది కింద ఒక ఫోటో. ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి కాపీ లేయర్ చేసి బీట్ మార్క్ దగ్గర వచ్చి ఇక్కడ పేస్ట్ చేసుకోండి. పేస్ట్ లేయర్ దీన్ని కిందకి తీసుకురావాలి. ఇట్లా కిందికి తీసుకొస్తే ఇట్లా కిందికి తీసుకురండి. ఇప్పుడు ఇట్లా వస్తుంది ఫ్రెండ్స్. సో దీన్ని లాస్ట్ వరకు పెట్టుకోండి. ఇట్లా కనిపిస్తుంది. సో ఫ్రెండ్స్, నేను చెప్పింది అర్థమైంది అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.